ఎవరైనా మాట్లాడదలుచుకుంటే వారి స్థానం నుంచి మాట్లాడండి. మినిస్టర్ గారు. స్పీకర్ సార్, అధ్యక్ష, గౌరవ సభ్యులందరూ కూడా ఈ సవరణలకి స్వాగతం పలికినందుకు వారికి ధన్యవాదాలు, ఆమోదించినందుకు ధన్యవాదాలు. అధ్యక్ష, సీతక్క గారు, అనసూయ గారు మాట్లాడుతూ స్వపక్షం విపక్షం అనే తేడా లేకుండా, పక్షపాత వైఖరి లేకుండా మరి కొత్త జిల్లా ఏర్పాటు చేసింది ప్రభుత్వం గుర్తించినారు. ధన్యవాదాలు. అక్క, కొత్త జిల్లా మాత్రమే కాదు, మొత్తం రాష్ట్రంలో 33 జిల్లాలుంటే డిజిటల్ హెల్త్ ప్రొఫైల్ అనే ప్రాజెక్టుకు అక్కడ మీరు ప్రాతినిధ్యం వహిస్తున్నా అనే వ్యత్యాసం కానీ ఇంకోటి కానీ లేకుండా మీరు అడగలేదు. కనీసం అడగకపోయినా గౌరవ ఆరోగ్య శాఖ మంత్రి గారు, వైద్య ఆరోగ్య శాఖ మంత్రి గారు వారే నిర్ణయం తీసుకొని 2 జిల్లాల్లో, ఒకటి సిరిసిల్ల, నేను ప్రాతినిధ్యం వహిస్తున్న సిరిసిల్ల, రెండవది ఒక మరి అభివృద్ధికి గతంలో నోచుకొని ఆమడ దూరంలో ఉన్న ములుగు ప్రాంతానికి కూడా అక్కడ కూడా వెలుగులు నింపాలి, అక్కడ ఆదివాసీల జీవితాల్లో, అక్కడ కోయల జీవితాల్లో, అక్కడి వెనుకబడ్డ ప్రజల జీవితాల్లో వెలుగులు నింపాలన్న ఉద్దేశంతోనే అక్కడ హెల్త్ ప్రొఫైల్ కూడా తీసుకోవడం జరిగింది. ఇంకొక మాట కూడా నేను మీకు విజ్ఞప్తి చేస్తా ఉన్నాను. కేంద్ర ప్రభుత్వం చాలా వివక్షాపూరితంగా సవతి తల్లి ప్రేమను కనబరుస్తూ ఈరోజు భారతదేశంలోని ఇతర రాష్ట్రాలకు మెడికల్ కాలేజీలు 157 మంజూరు చేస్తూ మనకు ఒక్క మెడికల్ కాలేజీ ఇవ్వకపోయినా, మీరు అడగకపోయినా ములుగు ప్రజల మీద ఉన్న ప్రేమతో అక్కడ మెడికల్ కాలేజ్ మంజూరు చేసింది కూడా ఈ ప్రభుత్వమే. గౌరవ ముఖ్యమంత్రి గారు, గౌరవ వైద్య ఆరోగ్య శాఖ మంత్రి గారు. అడగనిదే అమ్మాయిని అన్నం పెట్టదంటారు. కానీ మా అక్క అడగకపోయినా జిల్లా ఇచ్చి, ఆ తర్వాత మెడికల్ కాలేజ్ ఇచ్చి, హెల్త్ ప్రొఫైల్ ప్రాజెక్టు చేసి, మున్సిపాలిటీ ఇచ్చి, ఇన్ని ఇచ్చినందుకు మీరు సహృదయంతో అభినందనలు చెప్పినారు. సంతోషం, ధన్యవాదాలు చెప్పారు. సంతోషం. ఇంకా మా సబ్జెక్టుకు సంబంధం లేని చాలా విషయాలు కూడా అడిగినారు. అయినప్పటికీ తప్పకుండా మీకు ఒక మాట మాత్రం ఇస్తా ఉన్నా. ఈ ప్రభుత్వం ఏ ప్రాజెక్టు తీసుకున్నా, ఏ పథకం తీసుకున్నా, అది మిషన్ భగీరథ అయినా, రైతు బంద్ అయినా, రైతు బీమా అయినా, కొత్త మండలాల ఏర్పాటైనా, లేదా కళ్యాణ లక్ష్మి, షాదీ ముబారక్ లాంటి ప్రజా ఉపయోగకరమైన పనులు తీసుకున్నా, ఏ కార్యక్రమం తీసుకున్నా, ఉచిత కరెంట్ అయినా, చేప పిల్లల పంపిణీ అయినా, గొర్రెల పంపిణీ అయినా, ఏదైనా ఏది తీసుకున్నా స్వపక్షము విపక్షము, వీరు ప్రాతినిధ్యం వహిస్తున్నారు, వారు ప్రాతినిధ్యం వహిస్తున్నారు అనే వివక్ష లేకుండా కేంద్ర ప్రభుత్వం ఏ వైఖరితోనైతే ఈరోజు ప్రవర్తిస్తున్నదో అలాంటి వివక్షాపూరితమైన వైఖరి లేకుండా ఈరోజు మొత్తం 4 కోట్ల ప్రజల్ని కూడా సమదృష్టితో, సహృదయంతో అందరి అభివృద్ధిని కాంక్షించే ప్రభుత్వంగా ఈ ప్రతిపాదన తీసుకొచ్చింది. మీరు చెప్పిన మిగతా విషయాలన్నీ కూడా ములుగు ప్రజల మీద ఉన్న ప్రేమతో తప్పకుండా మా గౌరవ మంత్రివర్యులు, ప్రభుత్వం కూడా తప్పకుండా సానుకూలంగా పరిశీలిస్తుందని చెబుతూ మరి ఈ బిల్లును దయచేసి ఏకగ్రీవంగా ఆమోదించాలని గౌరవ సభ్యులందరినీ కోరుతా ఉన్నాను. Reply by the minister is over. The question is that the Telangana Municipal Laws Amendment Bill 2022 be taken into consideration. Those who are for the motion, please say yes. Those who are against, please say no. Yes, have it, yes, have it. The motion is carried and the bill is considered. I shall now put the clauses to vote. There are no amendments to clauses 2 to 4, clause 1, enacting formula and long title, and they are before the House. The question is that those who are for the clauses 2 to 4, clause 1, enacting formula and long title, please say yes. Those who are against, please say no. Yes, have it, yes, have it. Clauses 2 to 4, clause 1, enacting formula and long title do stand part of the bill. Now I shall request the Minister for Municipal Administration